สวัสดีอีกครั้งหนึ่งสวัสดีค่ะวันนี้พามาทำ Chicken of the Woods Mushroom Parmesan ตอนแรกตั้งวิดีโอไปรอบหนึ่งแล้วค่ะแต่ผมมัวทอดอยู่แล้วมันดับวิดีโอหยุดเฉยเลย My video just stop by itself and then start new over and we today we making chicken of the woods mushroom parmesan right okay and now we just deep fry chicken of the woods mushroom uva This is my chicken of the wood with the deep fry. Almost ready. And we get to break for finish deep fry and we come back. Okay? Okay. We almost ready.It's tasty. อร่อยค่ะอร่อยชิมแล้วอร่อยมากเลย Deep fry chicken of the wood เห็ดนอนไก่นะไม่รู้เมืองไทยมีหรือเปล่าเนาะเรากลัวไหม้ก็เลยโลไฟลงไปแป้งมันจะไหม้ก่อนเห็ดสุกแต่ที่จริงแล้วเดี๋ยวเราก็ไปอบเพิ่มค่ะเดี๋ยวเราจะขอตัวไปทอดให้เสร็จก่อนนะคะโอเคค่ะวันนี้ we gonna add some what's it central cantharin เห็ดมันปูค่ะใส่เห็ดมันปูไป and what is it sauce for cheese sauce yeah and I put all of itค่ะใส่ลงไปเลยToday we make chicken of the woods chicken of the woods mushroom parmesan okay we add the sauce it's okay like thatMm-hmm. And then we add the cheese. This is my husband's idea. See? Okay. Wow, and what is next? And cottage cheese. What's that? Cottage cheese? Ricotta cheese. Oh, ricotta? What is it?It's very tasty, chicken of the wood, deep fried. I never had it before, that's my first time. I heard a lot of people like it. But this is my first time, I love it too. And what is it? Ricotta cheese. Ricotta? Oh, it's hard. Why I need it? Get the other one.Yes. Do we? Like this? Mm-hmm. Yeah. We put all of this? Mm-hmm.
We don't have to be like, we have to go all very even. It's gonna melt. Oh, it's melt. Try. We have another jar or two. Okay. It's gonna be so good. This is my first time to make it. ครั้งแรกนะคะเนี่ยอุ้ยเรามีไก่เห็ดงอนไก่แล้วก็ชุบแป้งทอดแล้วก็ what is next central ก็คือเห็ดมันปูค่ะอุ้ย oopsie okay next this okay get this one this is chicken of the wood we gotta put all on top.Look tasty. Yeah. See? Look good. Plus, honey.Okay, what's next? You stop the camera? Not yet. Oh. Can you stop it? I'm gonna take a picture. Okay. And now we are done with put all the chicken of the wood on top and then next one gonna be more cheese.You need one more piece? Oh!This one we keep, we gotta eat like this. It's a very good, very, very tasty. อร่อยค่ะไม่ต้องใส่เก็บไว้ทานแบบนี้เลยเขียนเราชีสอีกโอเคได้ชีสแล้ว one more cheese and we gotta add more. This gonna be all over. Same thing. Yeah.Yep. My first time. Gonna be good with basil. Yeah. Mm-hmm. Any basil? No. Thai basil, not the Italian. We have Thai basil. Okay. That's it.Wow, I forget to take a picture. Hey, you. You stop? No. Oh. Okay, I stop. Okay, now we're gonna put it in the oven. It's already hot. We just turn it on. How long? We don't know. We gotta turn on like, 350.Like you did 350 anyway, and we wait about how long, honey? 20 30, about 30 minutes, and we come back check again. Okay, เดี๋ยวจะพามาดูนะคะวันนี้เรามีอะไรมั่งเราก็จะมาสับมะละกอรอนะคะคนไทยเนาะขาดมะละกอไม่ได้ค่ะเราก็จะสับมะละกอรอแป๊บนึง making more make some papaya salad this mine
นี่ค่ะให้ดูเห็ดทอดนะคะไม่ใช่ไก่ทอดนี่คือ chicken of the wood ทอดนะคะก็คือเห็ดงอนไก่ทอดค่ะน่ากินมากเลยค่ะอร่อยนี่ครั้งแรกที่ทอดกินนะคะเนี่ยอร่อยมากแต่ก่อนนี้ผัดเนยให้แฟนแต่ก่อนไม่กล้ากินค่ะเหมือนไก่ทอดแบบเหมือนไก่เขาเรียกอะไรไก่ KFC เลยค่ะvery tasty เนี่ยเดี๋ยวขอตัวหั่นมะละกอสับมะละกอเพิ่มนะคะมะละกอนี้กรอบมากเลยค่ะทำอร่อยมากเลยมาน้อยหั่นผักไม่ได้เลยมาขอโมโจไม่เอาอันนี้ลูกกินไม่ได้หรอ You cannot eat this one หั่นผักไม่ได้เลยนึกว่ามีของกินพอดีที่ขุดมะละกออยู่อีกที่นึงอยู่บ้านไม่อยู่นี่ไม่มีจ้ะก็เลยต้องใช้มีดนี้แล้วเนาะมันได้บรรยากาศมากเลยอันนี้อาหารเราหั่นไว้เอ้ยสับไว้ด้วยกลัวมันเสียลูกนี้60บาทนะคะเนี่ยลูกมะละกอลูกเนี้ย60กว่าบาทอ่ะ2เหรียญกว่าแต่กรอบดีค่ะอร่อยนึกว่าจะแบบขมเพราะว่ามันอ่อนอุ๊บโอ้โนดวงอันนี้อันเก่าฮะสับไว้ก่อนนู่นอันนี้อร่อยค่ะ It's really tasty I love it เพื่อนๆรู้ไหมคะว่าหั่นมะละกอเสร็จแล้วลืมว่าคกไม่ได้อยู่นี่ปกติที่ทำที่ตำส้มตำกินที่นี่นะคะพอดีมีบ้านอยู่อีกที่นึงเนาะแบบพอดีแม่สามีมาก็เลยพาไปพักก็เลยขนของไปขนไปแล้วก็แบบยังไม่ได้เอากลับมาค่ะเพราะว่าเรามีแผนที่จะย้ายไปนู่นเนาะก็เลยแบบว่าคกอะไรทำกับข้าวอะไรอย่างเงี้ยค่ะของทำนู่นทำนี่เอาไปนู่นหมดเลยค่ะก็เหลือแต่ครกเนี้ยปกติเคยมีครกเล็กค่ะแต่ว่าให้เพื่อนไปก็เหลือแต่ครกใหญ่อันเดียวแล้วก็มีครกตำครกน้ำพริกเนาะอะไรเงี้ยก็เลยต้องใช้ตัวเนี้ยค่ะทีเนี้ยเราจะมาตำส้มตำด้วยครกนี้กันดูค่ะมีอีกอย่างค่ะว่าพอดีว่าจะต้มน้ำปลาร้าปรุงน้ำปลาร้าตำส้มตำใครอยากรู้มั่งหรือว่ารู้แล้วอะไรเงี้ยอยากดูสูตรเรามั่งอะไรเงี้ยค่ะเดี๋ยวว่างๆจะมาทำให้ดูนะคะเดี๋ยวสะดวกเมื่อไหร่ก่อนเพราะว่าของมันยังไม่ครบค่ะเพราะว่าที่นี่หายากมากหรือไม่อาจจะทำเท่าที่มีให้ดูนะคะใครอยากดูสูตรต้มปลาตำส้มตำอร่อยๆนะคะสูตรนี้มาจากพระอาจารย์ที่เคยอยู่รัฐที่เคยอยู่ค่ะท่านคงไม่ว่าเนาะถ้าเราเอามาแชร์ให้เพื่อนๆได้รู้สูตรต้มน้ำปลาตำส้มตำจะอร่อยค่ะโอเคนะคะโอเคค่ะเราจะมาสาธิตการตำส้มตำแบบไม่มีครกมันจะได้ยังไงวันนี้เราก็มีเครื่องครบแล้วนะคะเดี๋ยวรอสักพักนึงแป๊บนึงนะคะเดี๋ยวกลับมาOkay, how to, I gotta show how to make Bobby a salad. Okay. Mojo, Leo, go stay with Daddy. Can you take Leo?
Leo move. Leo scare the thunder. Leo scare. And yeah. If he's comfortable, you don't say that. Look all serious. Chili and garlic. พริกกับกระเทียมค่ะอันนี้สาธิตเผื่อมีฝรั่งดูเพราะว่าเราจะลงวิดีโอเขียนชื่อทำอะไรนะทำเห็ดนะคะคุกเห็ดนะคะชื่อของอาหารฝรั่งกลัวมีฝรั่งมาดูเขาจะงงว่าเธอทำอะไรนี่ค่ะ this is a prom ลาพรอม oh my god raining ฝนตกค่ะตอนนี้ฝนตกข้างนอกเลยอดเลยว่าจะไปเที่ยวตลาดไนท์เขามีตลาดไนท์วันนี้ค่ะโอ้โหอากาศไม่เป็นใจเลยอดไปเลยเนี่ยว่าจะไปถ่ายตลาดไนท์ว่าที่นี่มันมีอะไรบ้างก็ที่พาร์คค่ะเขาจะทำที่พาร์คโอเค I add the flour from and the sugar ใส่มะกอกค่ะวันนี้มีมะกอกแล้วใส่น้ำตาลปี๊บใส่น้ำตาลปี๊บเรามีเนื้อทอดด้วยนะคะใส่น้ำตาลปี๊บแล้วโขกโอ้นี่จะสอนวิธีทำแบบส้มตำแบบไม่มีครกค่ะไม่มีครกครกใหญ่ไม่อยู่ค่ะครกใหญ่ไม่อยู่ที่นี่เราก็ต้องใช้ครกเล็กเนาะโขกแค่เครื่องค่ะเราจะโขกแค่เครื่องลืมถั่วค่ะลืมถั่วฝักยาวดีโอ can you move หมาน้อยก็อยู่ใต้ขาเนี่ยไม่สะดวกเลยแต่ฝรั่งคงไม่มาดูไอ้นี่เนาะตำส้มตำวันนี้จะตำส้มตำกินค่ะวันนี้ทำอาหารฝรั่งแต่ทำโต๊ะส้มตำด้วยเนี่ยงงไหมคะเนี่ยมันจะเข้ากันไหมคะเนี่ยอาหารฝรั่งนั้นคือของแฟนค่ะเรากินแค่นี้ค่ะเห็ดเพราะว่ากินเยอะกว่าแพ้ค่ะตอนนี้ก็กินไปเยอะแล้วอ่ะต้องรออาการก่อนดูก่อนว่ามันแพ้หรือเปล่าก็โขกถั่วเนาะเพราะว่าถั่วมันต้องโขกต้องโขกให้ละเอียดไม่ใช่ให้แตกก่อนบ้านจะพังก่อนไหมเนี่ยสามบอค่ะฟังสามบอมันหลายภาษาไทยวันเนี่ยสามภาษาเราด้วยค่ะอังกฤษอีสานลาวเนาะแล้วก็ไทยปะแต่หลายภาษาด้วยค่ะภาษาแบบมั่วๆบอกปิดเนาะค่ะภาษาโอเคบัดนี้เฮาสิอันใส่บักเขือเครื่องอย่างหลายแล้วมันเนี่ยตำบักเขือเครื่องค่ะมื้อนี้This is tomato. Okay. ใช้มือ Sorry about that. ขอโทษนะคะที่ใช้มือ Sorry, I use my hand. It's more comfortable. Okay นะคะก็ใส่น้ำปลานิดหน่อยค่ะ This is a fish sauce. แล้วก็ This one fish pickle.I know the American people doesn't like this, but we love it. Okay, เราก็โขกให้มันเข้ากันก่อนค่ะ อุ้ย oh my god นี่โขกเนาะมะเขือโขกเราก็ทำอย่างนี้เลยค่ะทำมาหลายรอบแล้วเนี่ยมาอยู่เนี่ย I don't have the big thing, this thing. I have one but not here. ค่ะมันไม่ได้อยู่นี่ค่ะภาษาอังกฤษข่อยกับไปมั่วๆเลยค่ะอย่าถือซาเดอร์เอ็กเซนข่อยก็ได้ดอกมาอยู่โดนโพดมันก็เลยเขาฮู้ขึ้นนะคะภาษามันกลับบ้านมันแล้วตอนนี้ก็เหลือแต่อีสานเลย
ันนี้ก็เหลือแต่อีสานแล้วค่ะตอนนี้มันสุดแซ่บกันเนาะตำส้มตำบะหมี่โคกหลายรอบแล้วเด้อค่ะเนี่ย3รอบได้มั้งเฮ็ดส้มตำอยู่นี่บะหมี่โคกค่ะว่าลืมหยังฮู้บ่ค่ะลืมบักหน้าว่าอยู่มันคือเข้มแท้ว่าซั่นว่าที่ได้ลืมบักหน้า I forgot my lamb forget my lamb okay now we gotta add thisPapaya, I just make a little bit, and I gotta add this because this mine is too small. And cook together like this. Make this one very well, and.Gabby, come out, it's good. มันก็จะอร่อยเองมะละกอนี้อร่อยค่ะกรอบดีมากเลยเค okay, นี่ค่ะThis is a papaya salad. This one gonna be Isan style. It's like a have a fit pickle. We have Thai style and Isan style. มีตำลาวกับตำไทยค่ะไม่รู้เขาเรียกยังไงเนาะก็บอกไปแหละเดี๋ยวซิมก่อนเพื่อเสียงซิมก็ยังบางเขาแซ่บแล้วแซ่บแล้ว It's good. Okay.เดี๋ยวจะรอดูไอ้นั่นเสร็จแล้วเราก็จบเห็ดนะคะเราก็จบส้มตำเราก็เสร็จแล้วแล้วก็มีเนื้อทอดด้วยนะคะอันนี้เนื้อทอดกับเห็ดทอดนะคะไม่ใช่ไก่ทอดเหมือนไก่ทอดมากเลยโอเคนะคะเป็นยังไงคะส้มตำควายเสร็จแล้วไม่กินส้มตำน้ำกันได้จ้าเด้อเห็ดยังบ่สุกจ้าเห็ดยังบ่แล้วเดี๋ยวนี้เขากินเห็ดทอดกันค่ะจะกินเห็ดทอดจะเห็ดทอดวันนี้ก็จะขอตบว่าจะเห็ดล้อเลยเบิ้งเห็ดถ้าเบิ้งก่อนเด้อค่ะเดี๋ยวพักกล่องพักกล่องไว้ถ้าล้อให้เห็ดอันสุกสิให้เบิ้งเด้อจ้ะถ้าว่ากล่องมันยังโอเคเดินเยอะก็สิได้เบิ้งเนาะเพราะว่าใส่มือถือถ่ายเลยจ้ะแล้ววันนี้อันตาตอยังบ่เป็นก็เลยต้องต้องเบรกแล้วก็เอาสต็อปไว้แล้วก็มาถ่ายใหม่ต่อหนึ่งค่ะบางทีโทรศัพท์มันก็ตัดไปซื้อแล้วจ้ะเดี๋ยวสักพักหนึ่งได้จ้ะเด้อโอเค we say about like 30 minutes but it's not true we keep going about half hour and half because I think because centralThere's too much water, right? We're supposed to cook the central, take out the water first, and gonna be dry, easier. But it's looking good, right? And how long you think could it keep going? Yeah, look like done, but still a lot of water inside. Are you okay? Okay.Turn it off. Okay, thank you for watching. เสร็จแล้วค่ะตอนนี้ก็สุกแล้วน้ำเยอะไปหน่อยเพราะว่าเราไม่ได้คลุกเซตไอเห็ดมันปูก่อนน้ำมันก็เลยยังอยู่ข้างบนอยู่โอเคค่ะไอน้ำมันก็ยังไม่แห้งมันยังเดือดบุ้งๆโอเคเด้อค่ะLet's see. Oh, what is name? Wow, สงสัยซอสมันเยอะเนาะ We can't decide.
Maybe we add too much salt. I mean, because it's, I mean, the. It might be perfect, right? Perfect. Wow. Look at that cheese. All right. Look good to me. หวังว่าจะอร่อยนะชมไปงั้นแหละ See the chanchos. There's one. Yeah, and it's cooking up. Yeah, I know it's a cool. It's incredibly cool. Okay, ค่ะขอบคุณค่ะที่ชมวันนี้มีทั้งส้มตำทั้งอาหารฝรั่งแล้วก็เนื้อทอดมีเนื้อทอดด้วยค่ะแฟนทำแบบนิ่มแบบไม่กรอบมากกับแบบกรอบแฟนกินแบบกรอบหมดเลยนี่เห็ดไม่ใช่อันนี้เห็ดทอดขอบคุณนะคะ What's his name say again Parmesan Chicken of the wood Parmesan Thank you very much for watching Okay Bye bye สวัสดีค่ะ You want to pour out this You can probably pour out the sauce If you don't want it to sit You know in so much liquid You can probably pour out โอเคขอบคุณค่ะสวัสดีค่ะ